గైస్, యాజ్ ఎ మ్యూజిక్ స్టూడెంటే నీకు బోర్ కొట్టదా? పొద్దున్నుంచి సాయంత్రం వరకు అదే శృతి బాక్స్ పెట్టుకొని పాడుతా ఉంటారు. కృతులంటారు, కీర్తనలంటారు, వర్ణాలంటారు. మీకు బోర్ కొట్టదా అంటారు కదా! లిసన్ టు దిస్. శ్యామ కృష్ణ సహోదరి శివశంకరి పరమేశ్వరి హరిహరాదులకు నీ మహిమలు గణింపతరమా సుతుడమ్మా అభిమానములే దా నాపై దేవి పరకేలని బ్రోవవే ఇప్పుడు శ్రీ భైరవి. ఇప్పుడు చెప్పండి, బోర్ కొడుతుందా?